मेघालय की हर यूनियन सुन ले बात ठीक से। आप लोग की मेघालय में सिर्फ यूनियन है क्या? हर टाइम आप लोग लफड़ाबाजी करते हैं या सॉरी, हम लोग यहाँ पे कुछ नहीं कर सकते क्या? हम लोग सूर्या पहन के बैठा हुआ है क्या? चलते की হৈছিলে বুলি ক'ব গ'লে অলপমান মানে ক'বলৈ টান। কিয় কথা জানে না? প্রত্যেক বছরে এই মেঘালয় প্রত্যেক কিবা মানে বিভিন্ন সংগঠন হেতৰ কিবা নহয় কিবা হে তেওঁলোকে মানে তেনেকুৱা ঘটনাবিলাক কৰি থাকে। তেওঁলোকে তাৰ মানে কিবা নহয় কিবা এটা কৰিবৰ কাৰণে তেওঁলোকে প্ৰয়াস কৰে। এতিয়া মই কথা এটা ক'ব বিচাৰিছো, মেঘালয় চৰকাৰে ভাৰতবৰ্ষত নিদৰ্শন দেখুৱাওক যে তেওঁলোকৰ মানুহখিনি শিক্ষিত মানুহ হৈছে বুলি। তেওঁলোকে যে এই জংগল ৰাস্তা মানে জংগলৰ ভিতৰত থকা মানে জীৱ জন্তুৰ নিচিনা আছে, এই কথাটোৰ পৰা আঁতৰি আহি তেওঁলোকে শিক্ষিত সমাজ শিক্ষিত মানুহ তেওঁলোকৰ যে সমাজখনক এডুকেটেড কৰিছে, এই কথাখিনি মেঘালয় চৰকাৰে প্ৰমাণ দিব লাগে। কাৰণ প্ৰত্যেক বছৰে তেওঁলোকে এই ধৰণৰ নাটক কৰি গৈ আছে। গতিকে মই অনুৰোধ জনাইছো, লগতে এটা কথা মই নকৈ নোৱাৰো, मेघालय की हर यूनियन सुन ले बात ठीक से। आप लोग की मेघालय में सिर्फ यूनियन है क्या? हर टाइम आप लोग लफड़ाबाजी करते हैं या सॉरी, हम लोग यहाँ पे कुछ नहीं कर सकते क्या? हम लोग सूर्या पहन के बैठा हुआ है क्या? हम लोग यहाँ पे आदमी नहीं है क्या? आप लोग जानवर की तरह काम करते हैं, यहाँ पे हम लोग भी करने के लिए मजबूर करते हो क्या? देखिए, जो टूरिस्ट आते हैं उसके कारण आप लोगों को भी रेवेन्यू मिलता है, जिसके कारण आप लोगों को पेट का मुंह का निवाला मिल रहा है। अपना लोगों टैक्स दी আছে, গাড়ীখনৰ ট্যাক্স দি আছে এখন চৰকাৰক। নিশ্চিতভাৱে আমিও মেঘালয় অৰুণাচল যিখনৰ য'ত আমি পারমিশন লৈ আছো, যিখন ৰাজ্যৰ পারমিশন লৈ আছো, তাত আমি ৰেভিনিউ এটা দি আছো, সেইটো এটা বেলেগ কথা। কিন্তু प्रत्येक আপোনালোকে हर बार आप लोग गाड़ी को ही तोड़ते हो। क्यों गाड़ी तोड़ते हो आप लोग? गाड़ी में क्या है? आप लोग गाड़ी तोड़ के आप लोग जंगल रास्ते दिखाता है क्या? सोचिएगा, गाड़ी मत तोड़िए, वरना हम लोग अगर आप लोगों की तरह करना शुरू कर दिया तो खराब हो जाएगा। आप लोगों का जो मुंह का निवाला है ना, वो भी छिन जाएगा मुंह से, क्योंकि टूरिस्ट आना बंद हो जाएगा आप लोगों के कर्म की वजह से। आप लोग कर रहा है ये बंद कीजिए। मैं এটা কথাই কৈছো, কি আহ্বান জনাব দাদা কওকচোন, চমুকে কওক। मैं यही অসমীয়াত কৈছো, মই তাৰমানে আসলতে মেঘালয়লৈ তাৰমানে আপুনি দিব বিচাৰিছে, সেইকাৰণে হিন্দীত কৈছো। প্ৰথম কথা কৈছো যে আমাৰ যিটো ভাতৃত্বৰ নিদৰ্শন সেইটো দাঙি ধৰিব লাগে প্ৰত্যেক ৰাজ্যৰে সকলো মানুহে। দ্বিতীয় কথা, আমি পৰ্যটকক এটা বিশ্বাস দিব লাগে যাতে তেওঁলোকে আহি আমাৰ চাবলগীয়া জায়গাবিলাক তেওঁলোকে ভালকৈ পৰ্যবেক্ষণ কৰি পেলাই যাব পাৰে। দ্বিতীয় কথা, আমি যে শিক্ষিত হৈছো, আমাক যে বিশ্ববাসীয়ে আজিও জংগলী বুলি নকয়, তাৰ বাবে এটা নিদৰ্শন দাঙি ধৰিব লাগে। মই এইখিনিয়ে আহ্বান জনাম যে শিক্ষিত মানুহৰ পৰিচয় দাঙি ধৰিব লাগে। মই এইখিনিয়ে চমুকৈ কৈছো। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।